Namo Venkatesaya Adhyatmika Viseshalu Swagatam Munduga Pradhanamshalu Tirumalalo Ghananga Pedda Sesha Vahana Seva Devi Dwayanto Malayappa Swami Abhaya Pradhanam Patti Kondalo Angaranga Vaibhavanga Srinivasa Kalyanam Swami Vari Kalyana Vaibhavani Kanudara Telekinchina Bhakta Janam Venkatagirilo Angaranga Vaibhavanga Polaramma Jatara Kanula Panduga Ammavari Sobha Yatra Nadu Puri Pakallo Prarambham Nedu Adhunika Vasatula Nilayam Tirumala Kalyana Kattala Prasthanampai Pracheka Kadhanam Tirumala Kshetranlo Budhavaram Srivari Peddasesha Vahana Seva Jarigindi Devi Dwayanto Malayappa Swami Varani Peddasesha Vahanampai Darshinchukunna Bhakta Janalu Pulakankitulayyaru Sadharananga Brahmotsavallone Peddasesha Vahanampai Swami Varu Viharistu Bhaktulaku Darshanamistuntaru Aithe Tirumalalo Itivala Achyanta Agama Shastra Prakaranga 5 Rojula Patu Ashtabandhana Maha Samprokshana Karyakramanni Nirvahinchina Sangati Telisinde ఈ నేపథ్యంలో అష్టబంధన మహాక్రతువు పూర్తయిన 48 రోజులకు శ్రీవారి ఆలయంలో మండలాభిషేకాన్ని నిర్వహించారు. ఈ సందర్భంగా అర్చకులు శ్రీదేవి భూదేవి సమేత శ్రీ మలయప్ప స్వామి వారిని సకల శోభితంగా అలంకరించి పెద్దశేష వాహనంపై ఆశీర్వాదం చేశారు. మేళతాళాలు మంగళ వాయిద్యాల నడుమ మలయప్ప స్వామి వారు పెద్దశేష వాహనంపై ఊరేగుతూ భక్తుల కర్పూర నిరాజనాలు అందుకున్నారు. Tirupatiloni Kodanda Ramalayanlo Sita Ramala Kalyanotsavam Ghananga Jarigindi. Punarvasu Nakshatrani Puraskarinchukuni Nirvahinchina Sita Ramala Kalyanam Bhaktulaku Parvasanni Andinchindi. Anantaram Swami Ammavarlu Tiruchipai Tiruvidhillo Viharistu Bhaktulaku Darshanamicharu. Tirunagari Janaki Ramala Kalyanotsavamto Punitamaindi. Bhaktula Sri Rama Namasmaranalato Pulakinchindi. Paramdhamuni Janma Nakshatram Punarvasunu Puraskarinchukuni Tirupatiloni Kodanda Ramalayanlo బుధవారం సీతారాముల కళ్యాణ ఉత్సవం శోభాయమానంగా జరిగింది. ఆలయ ఆవరణలు చక్కగా ఏర్పాటు చేసిన ఉత్సవ వేదికపై సర్వాలంకార శోభితంగా అలంకరించిన సీతారాములను కొలువుదీర్చి విశ్వక్సేన ఆరాధన, పుణ్యాహవాచనం, కంకణధారణ, యజ్ఞోపవీత ధారణ, జీలకర్ర బెల్లం తదితర క్రతువులను ఆగమోక్తంగా పూర్తి చేశారు. అనంతరం మేళతారాలు మంగళ వాయిద్యాల నడుమ జానకిరాముల కళ్యాణాన్ని కనుల పండుగగా నిర్వహించారు అనంతరం బుధవారం సాయంత్రం Swami Vari Tiruchi Vahana Seva Jarigindi Sita Lashmana Sameta Sri Ramachandra Murtini Sakala Shobhitanga Alankarinchi Tiruchipai Asirulanu Chesi Baja Bhajantrila Naduma Alaya Maravidhullo Ureginchar Bhaktulu Swami Variki Adugaduguna Haratulu Samarpinchi Asisulu Andukunnaru ఇక తిరుచ్చి సేవ తరువాత స్వామి అమ్మవర్లను ఊరేగింపుగా కోదండ రామాలయ సమీపంలో ఉన్న రామచంద్ర పుష్కరిణి వద్దకు తీసుకువచ్చి ఊయలలో వేంచేపు చేశారు. వేదం నాదం గీతం సహితంగా సీతారాముల ఊంజల్ సేవను నిర్వహించి కుంభ నక్షత్ర కర్పూర తదితర పంచహారతులను సమర్పించారు. కర్నూలు జిల్లా పత్తికొండలో శ్రీనివాస కళ్యాణం కనుల పండుగ జరిగింది. TTD Hindu Dharma Prachara Parishat Samyukta Adhvaryamlo ee Kalyananni Nirvahincharu Sridevi Bhudevi Samita Sri Venkateswara Swami Varlanu Sarvalankara Sobhitanga Alankarinchi Sobhayamananga Teerchideddina Kalyana Vedikapai Kolavudecharu Melatalalu Mangala Vaidyala Naduma Swami Vari Kalyana Vedukanu Archakulu Agamoktanga Jariparu
రాష్ట్ర ఉప ముఖ్యమంత్రి కేఈ కృష్ణమూర్తి దంపతులతో పాటు జిల్లా నలుమూలల నుంచి పెద్ద సంఖ్యలో తరలివచ్చిన భక్తులు స్వామివారి కళ్యాణాన్ని కనులారా తిలకించి తరించారు. నెల్లూరు జిల్లా వెంకటగిరిలో శ్రీ పోలేరమ్మ జాతర మహోత్సవ సంబరాలు అంబరాన్నంటాయి. ఉత్సవాల్లో భాగంగా కుమ్మరి మండపం వద్ద తొలి దర్శనాన్ని ఇచ్చి భక్తుల పూజలు అందుకున్న అమ్మవారు చాకలి మండపానికి శోభాయాత్రగా తరలి వెళ్లారు. అమ్మవారిని చక్కగా అలంకరించి పురరథంపై వేంచెపు చేశారు. మేళతాళాలు మంగళ వాయిద్యాల నడుమ అమ్మవారు పురవీధుల్లో ఊరేగి భక్తులకు దర్శనమిచ్చారు. భారీగా తరలివచ్చిన భక్తులు అమ్మవారిని దర్శించుకుని మొక్కులు చెల్లించుకున్నారు. తెలంగాణ రాష్ట్రం జగిత్యాల పట్టణంలోని పురాతన శ్రీ ధన్వంతరి ఆలయంలో శ్రీ ధనలక్ష్మి సూర్యనారాయణ స్వామి వాళ్లకు విశేష అభిషేకాలు జరిగాయి. వేకువ జామునే స్వామివారికి పంచామృతాలతో అభిషేకాలు జరిపారు. ఆ తరువాత పరిమళ భరిత పుష్పాలతో స్వామి అమ్మవార్లను అలంకరించి ప్రత్యేక పూజలు నిర్వహించారు. భక్తులు స్వామివార్లను దర్శించుకుని తీర్థ ప్రసాదాలు స్వీకరించారు. మెదక్ జిల్లా తూప్రాన్ మండలం తారాబసాన్ పల్లెలోని పురాతన శ్రీ సీతారామచంద్ర స్వామివారి దేవాలయంలో పునర్వసు నక్షత్ర వేడుకలు ఘనంగా జరిగాయి. స్వామివారి జన్మ నక్షత్రాన్ని పురస్కరించుకుని గర్భాలయంలోని మూలమూర్తులకు పంచామృతాలతో అభిషేకాలు జరిపారు. సీతారామ లక్ష్మణ ఆంజనేయులకు విశేష అలంకరణలు చేసి ప్రత్యేక పూజలు జరిపారు. భక్తులు స్వామివారిని దర్శించుకుని భక్తి ప్రపత్తులతో సేవించారు. గుంటూరు నగరంలోని శ్రీ అగస్తీశ్వర స్వామివారి దేవాలయంలో దీపారాధన కార్యక్రమం కనుల పండుగ జరిగింది. ఈ సందర్భంగా స్వామి అమ్మవార్లను చక్కగా అలంకరించి ప్రత్యేక పూజలు నిర్వహించారు. భక్తులు స్వామి అమ్మవార్లను దర్శించుకుని ఆలయ ప్రాంగణంలో దీపాలను వెలిగించి మొక్కులు చెల్లించుకున్నారు. అలాగే నగరంలోని సంగడిగుంటలో వెలసిన శ్రీ కనకదుర్గమ్మ వారి ఆలయంలో ప్రత్యేక పూజలను ఘనంగా నిర్వహించారు. అమ్మవారిని విశేషంగా అలంకరించి భక్తులకు దర్శన భాగ్యం కల్పించారు. భక్తులు అమ్మవారిని దర్శించుకుని భక్తి ప్రపత్తులతో ప్రణమిల్లారు. అనంతపురం జిల్లా కళ్యాణదుర్గం పట్టణంలోని పురాతన శ్రీ పట్టాభిరామాలయంలో పునర్వసు నక్షత్ర వేడుకలు ఘనంగా జరిగాయి. ఇందులో భాగంగా శ్రీ సీత లక్ష్మణ హనుమ సమేత శ్రీరాముల వారిని స్వర్ణాభరణాలు సుగంధ భరిత పుష్పాలతో సుందరంగా అలంకరించి భక్తులకు దర్శన భాగ్యం కల్పించారు. సాయంత్రం ప్రత్యేక పూజలు నిర్వహించి ధూపదీప నైవేద్యాలను సమర్పించారు. భక్తులు స్వామివారిని దర్శించుకుని భజనలు చేశారు. కడప నగరంలోని ఆంజనేయ స్వామి దేవాలయంలో వెలసిన శ్రీ గురు రాఘవేంద్ర స్వామివారి మూల బృందావనానికి క్షీరాభిషేకాన్ని నిర్వహించారు. తరువాత వెండి బృందావనానికి శ్రీ రాఘవేంద్ర స్వామి విగ్రహానికి పాలు, పెరుగు, తేనె, నెయ్యి, చక్కెర తదితర ద్రవ్యాలతో పాటు వివిధ రకాల ఫలరసాలతో అభిషేకించారు. ఆపై స్వామివారి బృందావనాన్ని స్వర్ణభరణాలు, పరిమళ భరత పుష్పాలతో అలంకరించి భక్తులకు దర్శన భాగ్యాన్ని కల్పించారు. భక్తులు బృందావనాన్ని దర్శించి తీర్థ ప్రసాదాలు స్వీకరించారు. కాణిపాకం శ్రీ వరసిద్ధి వినాయక స్వామివారి దేవాలయంలో జరుగుతున్న ప్రత్యేక ఉత్సవాల్లో భాగంగా స్వామివారికి పూలంగి సేవ రమణీయంగా జరిగింది. ఈ సందర్భంగా ఆలయాన్ని పలు రకాల పుష్పాలతో శోభాయమానంగా అలంకరించారు. ఆ తరువాత సర్వాలంకార శోభితులైన స్వామివారిని ఆణివేటి మండపానికి వేంచెపు చేసి ప్రత్యేక పూజలు జరిపారు. తరువాత ఊంజల సేవను నేత్రపర్వంగా నిర్వహించారు. నయన మనోహరంగా జరిగిన పూలంగి సేవలు భక్తులు పాల్గొని స్వామివారిని సేవించారు. తిరుమలేశునికి భక్తులు ఒకనాడు తలనీలాల మొక్కు ఎక్కడ చెల్లించేవారో తెలుసా? తలనీలాల సమర్పణకు సంబంధించి టీటీడి ఎవరితో ఒప్పందం చేసుకుందో తెలుసా? తిరుమలలో భక్తులు తలనీలాల సమర్పణకు సంబంధించి ఎన్నో చారిత్రక అంశాలున్నాయి. ఇందుకు సంబంధించిన శాసనాలు మనకు లభ్యమవుతున్నాయి. ఆసక్తికరమైన ఈ అంశాలన్నింటినీ ఓసారి తెలుసుకుందాం. తలనీలాల సమర్పణ ఇప్పుడంటే తిరుమలలో బోలుడు కళ్యాణ కట్టలు, అధునాతన సౌకర్యాలు వనగూరాయి. భక్తుల సేవే లక్ష్యంగా టీటీడీ కళ్యాణకట్టలను ఆధునీకరించింది. కాలానుగుణమైన వసతులను జతచేస్తూ తలనీలాల సమర్పణలో భక్తులకు ఎటువంటి ఇబ్బందులు లేకుండా చూస్తోంది. ప్రస్తుతం తిరుమలలో ప్రధాన కళ్యాణకట్టతో పాటుగా దాదాపు 11 ఉప కళ్యాణకట్టలు కూడా ఉన్నాయి. ఇప్పుడంటే సరే, కొన్ని దశాబ్దాల క్రిందట తలనీలాల సమర్పణ వ్యవహారం ఎలా ఉండేది, దీనిని ఎవరు పర్యవేక్షించేవారు, టీటీడీకి ఇందులో ఎలాంటి పాత్ర ఉందనే విషయాల్లోకి వెళ్తే లభిస్తున్న ఆధారాలను బట్టి 16వ శతాబ్దంలో శ్రీకృష్ణదేవరాయల కాలంలో చంద్రగిరిరాజు శ్రీనివాస మహాదేవరాయల వారి తామ్ర శాసనం మేరకు పంతులుగారి వంశానికి సంబంధించిన పంతులుగారి సంజీవి అనే ధర్మకర్త ఆధ్వర్యంలో
తిరుమలలో మొట్టమొదటగా మంగళకట్ట ఏర్పడింది. ఈ మంగళకట్ట ప్రస్తుతం ఎంబీసీ ప్రాంతంలో ఒక పూరిపాకలో ఉండేది. అప్పట్లో శ్రీవారి మెట్టు ద్వారా నడిచి వచ్చే భక్తులు ఈ పూరిపాకలో తలనీలాలు సమర్పించేవారని తెలుస్తోంది. అందుకే ఈ ప్రాంతాన్ని మంగళం బావిగా పిలుస్తారు. ఇక్కడ ఉండే కాటేజీలను ఎంబీసీగా వ్యవహరిస్తారు. ఎంబీసీ అంటే మంగళం బావి కాటేజెస్ అని అర్థం. భక్తుల రాక ఎక్కువైన నేపథ్యంలో 1917లో 70 మంది క్షురకులు, 1922లో 63 మంది క్షురకులు నియమితులయ్యారు. తదుపరి 1946 జనవరి 25న అప్పటి టీటీడీ కమిషనర్ జయరామానాయుడు, ధర్మకర్త పంతులు గారి శివరామయ్య గారుల ఒప్పందం మేరకు యాత్రికులకు మెరుగైన సేవ కల్పించేందుకు తలనీలాల టికెట్ల ఆదాయంలో 25% టీటీడీకి, 75% క్షురకులకు ఇచ్చేలా ఒప్పందం చేసుకున్నారు. 1952లో టీటీడీ ఆధ్వర్యంలో ఓ నూతన భవనాన్ని నిర్మించారు. అప్పట్లో ఈ భవనాన్ని మంగళకట్ట అని పిలిచేవారు. కాలక్రమంలో ఈ పేరు కళ్యాణకట్టగా రూపాంతరం చెందింది. ఈ క్రమంలో సుప్రీంకోర్టు ఆదేశానుసారం 1974లో టీటీడీ కళ్యాణకట్ట మినహా ప్రైవేటు కళ్యాణకట్టలు ఉండకూడదు అనటంతో అప్పటి టీటీడీ ఈవో పిఎస్ రాజగోపాల్ రాజు క్షురకులకు జీవనభృతి కల్పించడం కోసం పీసు రేటు ప్రాతిపదికన 50% టీటీడీకి, 50% క్షురకులకు అందేలా చర్యలు తీసుకున్నారు. అప్పట్లో 200 మందిని తీసుకుని శ్రీవారి ఆలయానికి ఎదురుగా ఉన్న 1000 కాళ్ల మండపంలో భక్తులకు తలనీలాలు తీసేందుకు ఏర్పాటు చేశారు. ఇక కళ్యాణకట్టకు సంబంధించినంత వరకు ఓ చారిత్రక ఒప్పందం నవంబర్ 1, 1975న జరిగింది. అప్పటి టీటీడీఈఓ రాజగోపాల్ రాజు కళ్యాణకట్ట వంశపారంపర్య ధర్మకర్త పంతులు గారి శివరామయ్యతో ఒప్పందం చేసుకుని యావత్ తలనీలాల ఆదాయం, టికెట్లపై వచ్చే ఆదాయం మొత్తం టీటీడీకి స్వాధీనం చేస్తూ ఒప్పందం కుదుర్చుకున్నారు. ఇందులో భాగంగా క్షురకులకు నిర్ణీత జీతం, అనాదిగా వస్తున్న ఉభయ కైంకర్యాలను టీటీడీ భరించేలా ఒప్పందం చేసుకున్నారు. దీని ఫలితంగా కళ్యాణకట్టల నిర్వహణ మొత్తం టీటీడీ పరమైంది. అనంతరం అలిపిరి మార్గంలో కూడా భక్తుల రద్దీ పెరగడంతో ప్రస్తుతం ఉన్న ప్రథమ కళ్యాణకట్ట ప్రాంతంలో అప్పట్లో ఈ ప్రదేశాన్ని ఏనుగుల మెట్టగా పేర్కొనేవారు. క్షురకులు ఒక పూరిపాక ఏర్పాటు చేసుకుని భక్తులకు తలనీలాలు తీసేవారు. ఇలా మొత్తం కళ్యాణకట్టలన్నీ టీటీడీ పరమైన తర్వాత ఏప్రిల్ 6, 1985లో మొదటి ప్రథమ కళ్యాణకట్ట అధునాతన భవనాన్ని అప్పటి ముఖ్యమంత్రి ఎన్టీ రామారావు ప్రారంభించారు. అక్టోబర్ 11, 2002లో రెండవ భవనాన్ని అప్పటి ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు ప్రారంభించారు. స్వామివారికి అత్యంత ప్రీతిపాత్రమైన తలనీలాల సమర్పణ మొక్కు కోసం టీటీడీ ఎప్పటికప్పుడు చక్కని ఏర్పాట్లు చేస్తూ భక్తుల మన్ననలు పొందుతోంది. ఇప్పుడు ఒక చిన్న విరామం. శ్రీ వెంకటేశ్వర సర్వశ్రేయస్ ట్రస్ట్. బాలలు భగవంతుని ప్రతిరూపాలు. అనాథలైన బాలబాలికలను అక్కున చేర్చుకుని వారిని ఆదరిస్తూ వారి భవిష్యత్తుకు మెరుగులు దిద్దే దివ్యధామమే శ్రీ వెంకటేశ్వర బాలమందిరం. బాలబాలికల ఉన్నత విద్యకు బాసటగా నిలుస్తూ స్వావలంబన దిశగా వారి అడుగులు పడేలా పరిరక్షిస్తున్న శ్రీ వెంకటేశ్వర సర్వశ్రేయస్ ట్రస్ట్తో మీరు చేతులు కలపండి. వసుధైక కుటుంబం అనే ఆధ్యాత్మిక భావానికి భక్తి వెలుగులు అద్దండి. మరిన్ని వివరాలకు సంప్రదించవలసిన ఫోన్ నంబర్లు 0877-22-77-77, 0877-22-33-333 లేదా టీటీడీ వెబ్సైట్ను చూడండి. www.tirumala.org లేదా www.ttdsevaonline.com. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. హైదరాబాద్ మారేడుపల్లిలోని శ్రీ సిద్ధి వినాయక స్వామివారి ఆలయంలో స్వామివారికి అభిషేకం జరిగింది. విశేష పరిమళ ద్రవ్యాలతో గణనాథునికి అర్చకులు నేత్రపర్వంగా అభిషేకాన్ని నిర్వహించారు. అనంతరం గజపూల మాలలతో స్వామివారిని అలంకరించి విభూది, చందనం, నిమ్మకాయలు, హారాలతో అలంకరించారు. పుష్పాలు, గరికతో అష్టోత్తర శతనామార్చనలు చేసి హారతలిచ్చారు. అలాగే సికింద్రాబాద్ లోని గణపతి ఆలయంలో గణపతి హోమం జరిగింది. భాద్రపద మాసాన లోక కళ్యాణాన్ని కోరుతూ ఆలయ ఆవరణలోని యాగం మండపంలో గణపతి హోమం నిర్వహించారు.
సిద్ధి బుద్ధి సమేత శ్రీ వినాయక స్వామివారిని చక్కగా అలంకరించి యాగ మంటపంలో వేంచెపు చేశారు. అనంతరం వేద పండితులు శైవాగమోక్తంగా హోమం జరిపి పూర్ణాహుతి సమర్పించారు. భక్తులు గణనాథుని సహస్రనామాలతో అర్చించి ఆశీస్సులు అందుకున్నారు. కృష్ణా జిల్లా జగ్గయ్యపేటలోని పురాతన రామాలయంలో సీతారాముల కళ్యాణం నేత్రపర్వంగా జరిగింది. స్వామివారి జన్మ నక్షత్రం పునర్వసన పురస్కరించుకుని నిర్వహించిన ఈ కళ్యాణం భక్తులకు పరవశాన్ని అందించింది. ఆలయ ఆవరణలోని 108 స్తంభాల మండపంలో ప్రత్యేక వేదికపై సకల ఆభరణ శోభితంగా అలంకరించిన స్వామి అమ్మవార్లను కొలువుదీర్చి విశ్వక్సేనారాధన, పుణ్యాహవాచనం తదితర వైదిక క్రతువులను నిర్వహించారు. అనంతరం మేళతాళాలు, మంగళ వాయిద్యాల నడుమ జానకిరాముల కళ్యాణం జరిగింది. ఈ సందర్భంగా ఆలయ ఆవరణం జై శ్రీరామ్ స్వర్ణాలతో పులకించింది. కడపలోని శ్రీ లక్ష్మీ గణపతి ఆలయంలో స్వామివారికి అభిషేకోత్సవం జరిగింది. భాద్రపద మాసాన్ని పురస్కరించుకుని స్వామివారికి నిర్వహించిన అభిషేకం భక్తులకు పరవశాన్ని అందించింది. అర్చకులు పంచామృతాలు, పరిమళ ద్రవ్యాలతో గణనాథునికి వేడుకగా అభిషేకం చేశారు. అనంతరం పుష్పశోభితంగా అలంకరించిన వినాయక స్వామివారికి ధూపదీప నైవేద్యాలు సమర్పించారు. భక్తులు జై గణేష స్మరణలు చేస్తూ స్వామివారి సేవలో తరించారు. అనంతపురం జిల్లా వజ్ర కరూరు మండలం పొట్టిపాడు గ్రామంలో శ్రీనివాస కళ్యాణోత్సవం కనుల పండుగగా జరిగింది. జిల్లా వ్యాప్తంగా మారుమూల గ్రామాల్లో తిరుమల తిరుపతి దేవస్థానం ఆధ్వర్యంలో శ్రీనివాస కళ్యాణోత్సవాలను నిర్వహిస్తున్నారు. ఇందులో భాగంగా పొట్టిపాడు గ్రామంలో చక్కటి వేదికను ఏర్పాటు చేసి సకల సుందరంగా అలంకరించిన శ్రీదేవి భూదేవి సమేత స్వామివారి ఉత్సవమూర్తులను కొలువుదీర్చి కలసి స్థాపన, పుణ్యాహవాచనం, విశ్వక్సేనారాధన తదితర వైదిక క్రతువులను పూర్తి చేశాక మేళతాళాలు, మంగళ వాయిద్యాల నడుమ కళ్యాణాన్ని నిర్వహించారు. శ్రీకాకుళంలో షోడశ మహాగణపతి ఉత్సవాలు వైభవపేతంగా జరుగుతున్నాయి. ఈ ఉత్సవాల్లో భాగంగా నిర్వహించిన వినాయక హోమాల్లో భక్తులు అశేషంగా తరలివచ్చి పాల్గొన్నారు. సుమారు 70 ఋత్విక్కులు మూల మంత్రాన్ని పఠిస్తూ లోక కళ్యాణార్థం వినాయక హోమాన్ని నిర్వహించారు. భక్తులు హోమాల్లో పాల్గొని ప్రసాదాలు స్వీకరించారు. కరీంనగర్లోని పురాతన శ్రీ సిద్ధి వినాయక స్వామివారి ఆలయంలో స్వామివారికి ప్రత్యేక అర్చనలు జరిగాయి. ముందుగా పార్వతీ నందనునికి పరిమళ ద్రవ్యాలు, ఫలరసాలతో వేడుకగా అభిషేకం చేశారు. తరువాత పుష్పాలతో సకల శోభితంగా అలంకరించి భక్తులకు దర్శన భాగ్యం కల్పించారు. అలాగే కరీంనగర్లోని కోతిరాంపూర్లో శ్రీ గిద్దె పెరుమాళ్ ఆలయం భక్త శోభితంగా కనువిందు చేసింది. స్వామివారికి అర్చకులు షోడశోపచారాలను నిర్వహించాక చందన అలంకరణ చేశారు. సకల శోభితంగా అలంకరించి గరిక పూజలు చేసి హారతలిచ్చారు. ఇక కరీంనగర్లో వారం రోజుల పాటు జరిగిన భాగవత సప్తాహ మహోత్సవాలు ముగిశాయి. ఈ సందర్భంగా వేదికపై లక్ష్మీ వెంకటేశ్వర స్వామివారిని, రాధాకృష్ణులను కొలువుదీర్చి పూజలు చేశారు. భక్తులు ఈ కార్యక్రమాల్లో పాల్గొని తరించారు. తిరుమల తిరుపతి దేవస్థానంలో ఉద్యోగ బాధ్యతలు నిర్వహించి పదవి విరమణ పొందిన 14 ఉద్యోగులకు సత్కార కార్యక్రమం ఘనంగా జరిగింది. గురువారం ఉదయం ఆలయంలోని కళ్యాణోత్సవ మండపంలో పదవి విరమణ పొందిన ఉద్యోగులకు వేదాశీర్వచనంతో పాటు బంగారు డాలరు, శ్రీవారి ప్రసాదాలను డిప్యూటీ ఈవో హరీంద్రనాథ్ అందజేశారు. ఈ కార్యక్రమంలో శ్రీవారి ఆలయ అధికారులు, పదవి విరమణ పొందిన ఉద్యోగులు పాల్గొన్నారు. వెంకటేశాయ నమః. ఓం వెంకటేశాయ నమః. ఓం వెంకటేశాయ నమః. తిరుమలలోని నాదనీరాజన వేదికపై బుధవారం సాయంత్రం గాత్ర కచేరీ జరిగింది. ముంబైకి చెందిన ఎస్ వెంకటేశన్ ఆలపించిన సంకీర్తనలు భక్తులకు ఆధ్యాత్మిక ఆనందాన్ని అందించాయి. ఇక తిరుమలలో శ్రీవారి దర్శనం, వాతావరణం తదితర విశేషాలను తిరుమల సమాచారంలో తెలుసుకుందాం. ఇప్పటి వరకు అందిన సమాచారం మేరకు సుమారు 25,000 భక్తులు శ్రీవారి దర్శనం చేసుకున్నారు. దివ్య దర్శనం, ప్రత్యేక ప్రవేశ దర్శనం కొనసాగుతున్నాయి.
సాధారణ సర్వదర్శనం భక్తులు 39 కంపార్ట్మెంట్లలో వేచి ఉన్నారు. సర్వదర్శనం టోకెన్ గల భక్తులకు నిర్ణీత సమయంలో దర్శనం పూర్తవుతోంది. శ్రీవారి మెట్టు మార్గంలో ఉదయం 6 గంటల నుంచి సాయంత్రం 6 గంటల వరకు భక్తులను అనుమతిస్తారు. ఇక తిరుమల వాతావరణం. గరిష్ట ఉష్ణోగ్రత 29 డిగ్రీల సెల్సియస్, కనిష్ట ఉష్ణోగ్రత 20 డిగ్రీల సెల్సియస్ గా నమోదైంది. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి రాత్రి 10 గంటలకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాలు మళ్లీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.